हाई हेलो एवरीवन, वेलकम बैक टू माय चैनल दी स्माइली मी चूसा स्माइली गेमिंग एफएफ। मुझे मन चैनल के वो लाइक चेयर मर्चीपी गेस। सो ई वीडियो टॉपिक सो ऑलरेडी ने वन डे बैक सो ओबी 41 अपडेट चेंजेस गुरी पार्ट 1 अच्छे चपाने। सो इंका मिगतावे उन्नाई कदा, सो कुछ गैप इच्छी वीडियो पड़ता। सो इंका कुछ सिचुएशन सैटे अव्वाल कदा, सो काबी अर्थम चुस्कारे अट्ठा इंकल मनमे वीडियो टॉपिक हेल्पदा। सो फस्ट चेंजेस एंटे, सो मन क्रोत ओबी 41 अपडेट तरह एयर ड्रॉप एनिमेशन अच्छे चूँगी। सो एयर ड्रॉप चूसक उ सो मोतम अद्ते कंप्लीट तरह मनक एयर ड्रॉप ओपन अवतुदी। सो एयर ड्रॉप मैं कदा, सो सैड वेपन कोधा मनक एनिमेशन तो एयर ड्रॉप उड़बोदी। इंका नेक्स्ट एंटे, सो मनक हाइट मार्क अन्ट एना, सो पैन इल पैन का सो लेकिन हाइट प्लेसेस दिग्नटते मैं हेड पैन रेड कलर एरो मार्क को एरो मार्क चूँगी विधाइए अंड अदे विधा। सो एवरना इंको एनिमी उन्नटते सो वाल मार्क कंटे। सो नि वीडियो चपाँ कदा, सो मनक किल नोटिफिकेशन चेंज अवबोदी। सो अदे, सो फस्ट मनम गन तो नॉक तरह, सो मन दर मिली वेपन अत्ते उ कदा, सो वो मनम किल चेयर फिनिशिंग मोड ऑप्शन वस्तु। सो मे दर मिली वेपन उन्नटने ऑप्शन अच्छे वस्तु, सो मेरे क्लीकते सो मिली वेपन तो सो एनिमी ने फुल किल चेयचु। इंक नेक्स्ट एंटे ट्रेनिंग राउंड चेंजेस अन्ट। सो ट्रेनिंग राउंड चेंजेस चूसक कदा, सो मोतम मार्चा, सो एनिमेशन का ग्राफिक्स का सो मन क्रोत प्लेस ट्रेनिंग मोड उड़बोदी। सो इप्दा मेरे ओल्ड ट्रेनिंग मोड रोज आड़ता कदा, अभी बोर को इतना वीडियो कमेंट चेक। नेक्स्टे, सो मन क्रोत मोड्स राबोना ओबी 41 अपडेट कदा, सो मन अंदर जॉम्बी मोड अन्ट। सो जॉम्बी मोड एला उ चूदा। सो जॉम्बी मोड चूसक उठी मोतम जॉम्बीस अभी वस्तू उ, सो वाट मनम किल चेल्लि। सो क्रोत मोड अब मन के सो इला वस्तू उबी, सो अब बोर को गेम आड़ नेक्स्ट चेंजेस माटडे मन के स्टिकर्स उ वर्ल्ड मनम पंपा की सो मेसेजेस सो आधाई उदा कि स्टिकर्स ऐडना। सो वीटते गोल्ड काइन्स पर्चे चयचु। इंका मोन वीडियो चपाने कदा मैप ईगल सिंबल उपी दाने डीटेल चूदा। सो ईगल सिंबल मेदे सो मन अड़ोक आपशन अ दाने क्लिक सो रउंड लागे मन के वस्तु। सो जोन लागा आ जोन लाइते सो मन जॉम्बी अने क्रिएटी दाने बॉस अंटर अन्ट। सो बॉस हैज अपीयर्ड कदा, सो अदा मन दर चंपा वस्तु। सो दाने मनम डिफीट चेल्लिंट मन के पैन बार कदा, सो अभी मोतम कंप्लीट सो अद डिफीट अॉम्बी। सो दा तर मन अच्छे चाल लूट दी। सो इंत मुझे मन के मॉन्स्टर प्लांट्स उड़े कदा, सो सेम अदे विधा पटा। सो चूसर कदा चला अपडेट्स मन ओबी 41 अपडेट तरह चेंजेस जरगबोना। सो मैं पार्ट 1 वीडियो चूँगी एंकंटे पार्ट 1 वीडियो चला चेंजेस इंका पीक मन चला चेंजेस जरगबोना। सो मोतम हाउसेस अभी मार्चबोना। सो चूँगी सो इला स्विमिंग पूल्स पटा अंड अदे विधा विधा गारडन टाइप मन सो चल टाइप उन्नाई। सो मोता चाल मंदते क्रोत गेम प्ले अच्छे नेर्चा एंकंटे प्लेसेस अभी मारी एक्चरों को सो కొత్తగా ఉండబోతుంది ఓబీ 41 అప్డేట్ తర్వాత। సో పీక్ లో చూడండి మనకైతే సో ఈగల్ టైప్ సింబల్ కూడా ఉండబోతుంది, ఇల్లు కూడా మారిపోతుంది। సో మొత్తానికి మన పీక్ లో మెయిన్ హౌస్ అయితే ఉంటుంది కదా, సో అందులోపల మొత్తం రూమ్స్ కాని సో మొత్తం చేంజ్ కూడా చేయబోతున్నాడు। అండ్ ఇంకా నెక్స్ట్ చేంజెస్ గురించి మాట్లాడుకున్నట్లయితే ఎయిర్ షిప్ అయితే ఉంది కదా, సో మళ్ళీ అయితే మనకైతే గేమ్ లో అయితే బ్యాక్ రాబోతుంది। సో ఎయిర్ షిప్ కి ఈ విధంగా పోల్ అయితే ఉంటుంది, సో అక్కడైతే ఉంటుంది కదా, సో దాని మీద ల్యాండ్ అయినట్లయితే మనకైతే లూట్ అయితే ఉంటుంది। సో మీకు అయితే ఆల్రెడీ తెలుసనే అనుకుంటున్నాను ఎయిర్ షిప్ మీద ల్యాండింగ్ కాని సో ఇంతకు ముందు మనకైతే ఉండేది। సో ఒక 2 అప్డేట్స్ నుంచి మనకైతే ఎయిర్ షిప్ అయితే కనపడట్లేదు కదా, సో నెక్స్ట్ ఓబీ 41 అప్డేట్ నుంచి మనకైతే ఎయిర్ షిప్ అయితే బ్యాక్ అయితే రాబోతుంది। అండ్ నెక్స్ట్ ఏంటి అంటే, సో మనకైతే మ్యాప్ నేమ్ అన్నమాట, సో లోడింగ్ చోట సో మీరైతే ఏ మ్యాప్ అయితే ఎంటర్ అవబోతున్నారు సో దాని నేమ్ కూడా కనిపిస్తుంది। సో దాని బట్టి మీకైతే ఏ మ్యాప్ వస్తుందో కూడా ముందుగానే తెలిసిపోతుంది కాబట్టి గేమ్ అయితే ఈజీగానే ప్రశాంతంగా అయితే గేమ్ అయితే ఆడొచ్చు। ఇంకా నెక్స్ట్ ల్యాండింగ్ వెపన్ అన్నమాట। ఈ ల్యాండింగ్ వెపన్ ఏంటి అంటే మన దగ్గర ఎలాంటి లోడ్ అవుట్ లేకోకున్నా సరే సో మనకైతే డబుల్ పిస్టల్స్ అయితే వస్తాయి। ఇంకా నెక్స్ట్ ఏంటి అంటే, సో మనకైతే గేమ్ లో అక్కడక్కడ సో షిప్ టైప్ లో అయితే కనిపిచి అందులో అయితే లూట్ అయితే దొరుకుతుంది కదా। సో ఇంతకు ముందు మనకైతే అక్కడే సెకండ్స్ అయితే పడేవి, సో నెక్స్ట్ అయితే మనకైతే సో ఈ విధంగా సో ఏ విధంగా మనకైతే రివైవ్ పాయింట్లు అయితే వస్తుందో అలాంటి ఆప్షన్ అయితే వస్తుంది। సో అది కంప్లీట్ అయిన తర్వాత మనకైతే డోర్ అయితే ఓపెన్ అవుతుంది। సో దాని తర్వాత సో మనకైతే ఇలా బ్లూ కలర్ మ్యాప్ లో రేడియస్ అయితే కనిపిస్తుంది చూడండి। సో మీరైతే ఓపెన్ చేసినట్టు సో మీకైతే మీ లొకేషన్ అనేది ఎనిమీస్ కి అయితే కనిపిస్తుంది। నెక్స్ట్ ఏంటి అంటే మనకైతే ఒక రివైవల్ కార్డ్ అయితే ఉంటుంది, అది ఏంటి అంటే మీరైతే ఒక్కరే అలైవ్ లో ఉండి సో మొత్తం ఈ 3 మెంబర్స్ అయితే ఉంటారు కదా టీం లో, వాళ్ళు
వాళ్ళు అయితే చనిపోయినట్టయితే సో ఒక టైం లిమిట్ అయితే ఉంటుంది. ఆ టైం లిమిట్ బట్టి మీరైతే అలైవ్లో ఉన్నట్టయితే సో మీ టీమ్మేట్ని మీరైతే రివైవ్ అయితే చేసుకోవచ్చు ఈ కార్డ్ ద్వారా. అండ్ నెక్స్ట్ మీరైతే రివైవ్ చేసిన చోట సో మనకైతే మన టీమ్మేట్స్ అయితే మళ్ళీ అలైవ్ అయితే వస్తారు కదా, సో వాళ్ళ మార్క్ అనేది ఎనిమిస్కి అయితే కనిపిస్తుంది. నెక్స్ట్ ఏంటి అంటే OB41 అప్డేట్ తర్వాత ఒక సుజీ క్యారెక్టర్ అనేది రాబోతుంది. ఈ సుజీ క్యారెక్టర్ ఏంటి అంటే సో ఒక్కొక్క ఎనిమిని డిఫీట్ చేసినట్టయితే 100 FF కాయిన్స్ అయితే వస్తాయి. సో FF కాయిన్స్ అనేది ఒక్కొక్క ఎనిమిని డిఫీట్ చేసినట్టయితే ఆ విధంగా మీరైతే గేమ్లో ఎంతమంది ఎనిమిస్ని డిఫీట్ చేసినా సో అన్ని కాయిన్స్ అయితే మనకైతే ఇంక్రీజ్ అయితే ఉంటాయి. క్యారెక్టర్ ఎబిలిటీ గురించి ఒక వీడియో అండ్ అదేవిధంగా నార్మల్గా మనకైతే క్యారెక్టర్స్ అయితే ఉంటాయి కదా, సో క్యారెక్టర్స్ ఎబిలిటీస్ చేంజెస్ గురించి ఒక సపరేట్ వీడియో అయితే పెడతాను, అందులో మీకు అయితే క్లారిటీగా అయితే అర్థమైపోతుంది. ఇంకా ఫైనల్ అప్డేట్ ఏంటి అంటే సో మనకైతే సో నానో వెస్ట్ అనేది అయితే రాబోతుంది. సో ఆల్రెడీ మన దగ్గర లెవెల్ 4 వెస్ట్ ఉన్నట్టయితే దాని మీద మళ్ళీ షీల్డ్ అయితే ఉంటుంది. ఆ షీల్డ్కి కూడా పాయింట్స్ అయితే ఉంటాయి, 250 పాయింట్స్ దాకా అయితే ఉంటుంది. సో ఈ పాయింట్స్ డిక్రీస్ అయిన తర్వాత కూడా సో మనకైతే లెవెల్ 4 వెస్టే ఉంటుంది. సో దీన్ని బట్టి మనకైతే వెస్ట్ అనేది అంత ఈజీగా డ్యామేజ్ అయితే అవ్వదు. సో కాబట్టి వెస్ట్ అనేది మనమైతే ఈజీగా అయితే యూస్ అయితే చేసుకోవచ్చు. సో ఇన్ని అప్డేట్ చేంజెస్ అయితే చూసారు కదా, సో OB41 అప్డేట్ తర్వాత చేంజెస్ గురించి సో ఆల్రెడీ పార్ట్1 వీడియో పెట్టాను, ఆ పార్ట్1 వీడియో కూడా చూడండి. ఎందుకంటే సో దాంట్లో కూడా చాలా అప్డేట్స్ చెప్పాను. సో మీకైతే నచ్చినాయా నచ్చలేదో, ఏ అప్డేట్ నచ్చిందో, ఏ చేంజెస్ నచ్చిందో వీడియో కింద అయితే కామెంట్ చేయండి. ఇంకా చాలానే ఉన్నాయి, సో మీరైతే ఇవన్నీ మిస్ అవ్వకూడదు అనుకుంటే బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకోండి, అప్పుడే మీకైతే ముందుగా అయితే నోటిఫికేషన్ వచ్చి సో ముందుగా వీడియో అయితే చూడొచ్చు. సో మీకు కనుక వీడియో నచ్చినట్టయితే లైక్ చేయడం అయితే మర్చిపోకండి. ఎస్, ఇలాంటి మంచి మంచి అప్డేట్స్ మీరైతే మిస్ అవ్వకూడదు అనుకుంటే బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకుని ఉండాలి. థ్యాంక్స్ ఫర్ వాచింగ్, సైనింగ్ ఆఫ్ స్మైలీ గేమింగ్ FF. టాటా, బాయ్ బాయ్.